కిచెన్ గార్డెనింగ్లో చిన్న మొత్తంలో అవసరమయ్యే లెట్యూస్, పుదీనా, కొత్తిమీర, టమాటా వంటి కూరగాయలను తోటలో నడిచే దారుల వెంట లేదా నీటి కాలువల వెంట గట్టులపై నాటాలి. ఎక్కువగా అవసరమయ్యే బంగాళదుంప, ఉల్లిపాయ, పచ్చి బఠానీ, డార్ఫ్ బీన్స్ వంటి కూరగాయలను మడులలో నాటుకోవాలి. సలాడ్ కోసం ఉపయోగించే రాడిష్, క్యారెట్, టర్నిస్ వంటి కూరగాయలను గట్టులపై వరుసగా కొంత స్థలంలో వేర్వేరు సమయాల్లో నాటుకోవటం ద్వారా రోజు తాజా కూరగాయలు అందుబాటులో ఉంటాయి. వేసవి మరియు వర్షాకాలంలో సొరకాయ, దోసకాయ, ఫ్రెంచ్ బీన్స్ వంటి మొక్కలను, అలాగే శీతాకాలంలో పచ్చి బఠానీ వంటి పంటలను తోట గోడల వెంట మూడు వైపులా నాటుకోవటం వల్ల వాటికి పెరగడానికి తగినంత స్థలం లభిస్తుంది మరియు భూమి సారవంతంగా ఉండి మొక్కలు మంచిగా పెరుగుతాయి.